청수리에 위치한 멋진 주택 및 근생 소개해 드릴게요. 주택부터 보실까요? 깔끔한 현관 모습입니다. 거실의 모습입니다. 주인분의 사심이 가득 담긴 멋진 공간이네요. 영국 커터지 스타일의 감성을 보여주고 있어요. 고급 펜션에 놀러온 기분은 왜일까요? 욕실도 너무너무 스타일난다. 어쩜 세탁실도 아름다울 수가 있을까요? 불면증이 무엇일지 모를 만한 방의 모습이에요. 그럼 이번엔 근린생활시설로 가볼게요. 독일제 창호가 반겨주는 1층 공간의 모습입니다. 영업에 필요한 조리 공간도 확보되어 있어요. 내부 계단 올라 2층으로 가볼게요. 작지 않은 공간과 수많은 창이 반겨주네요. 남녀 구분 화장실도 깔끔하게 위치하고 있어요. 청수리에 위치한 주택 및 근생 매매권. 매매가 6억 원으로 저와 함께 선점하러 가시죠.